দেখতা পাররা বন্ধুরা গাড়িত বনো, কিন্তু সকাল থাকি গাড়ি চালাই চালাই বন্ধুরা কাম শেষ। সকাল 8টার সময় উঠলাম গাড়িত, আর এখন বাজে বিকাল, দুপুর 1টা বাজি যার। যেমনে হন্তে স্টার্ট করলাম, আর এক স্টার্টে আইয়া অউ গিয়া জাগা পাইছি আইয়া। এরপর মাঝখানো কুনু দমলনি আর অইছে না বন্ধুরা, কাম শেষ, বুঝছো না নি? খালি হন থাকি হনো চক্কর দিতে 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 চিন্তা করি পাই না, খালি চক্কর অত চক্কর। ভাবলাম যেন গাড়ি চালাই তাইলে কিছু আরাম থাকবো, কোম্পানিত যাই, কিন্তু ইলা কিচ্ছু নাই বন্ধুরা, খালি চক্কর। এখন আইছি বহুত দূরই এক জাগাত আইছি, ইনো আইয়া অউ গিয়া দম লইছি। এখন আবার বারোই যিমু, ইনতে কুনবালা কইতাম পারিয়ার না। কইলাম থুড়া দম লইলাই, কিতা করতাম কও চাইন। দম লই না ছাড়া কুনু মাতউ নাই বন্ধুরা। খুব হেরান লাগে বন্ধুরা। কিছু কিছু মানষে মনত করইন বাড়িত যেন গাড়ি চালানি মানে খুব মজা লাগে, কিন্তু হ্যাঁ, গাড়ি চালাইতে মজা লাগে। যারা নতুন নতুন চালানি শিখে তারার মজা লাগে, আর চালানি শিখার বাদে যেতক্ষণ তুমার কাম অই যায়, গাড়ি চালানি ডিউটি অই যায়, অউ গিয়া বাস হামাই যায়। এখন ইগু অই গেছে গিয়া আমরার কাম, ইগু আমরা ডিউটি করাও লাগে, এর কারণে ইগু এখন মানে তেকতো আই গেছে চালাই চালাইতে বন্ধুরা। আর যারা নতুন নতুন চালানি শিখে, এরা তো নিজে মানষর কথা কিতা কইতাম, নিজে চালানি তো নতুন শিখিছি, বাহ কি মজা। কেউর গাড়ি কুনুবায় গেলে, "ভাই আমারে থুড়া দে রে বা, থুড়া দে, থুড়া চালাই দে", মানে রিকোয়েস্ট করা লাগতো, গুয়া পান খাওয়াইতাম, মিঠাই খাওয়াইতাম বাজারো নিয়া, বুলে থুড়া গাড়ি চালাইতে দিবে নি তোর খান। আর এখন অলা অইছে যেন, কেউ যদি কয় দে বুলে, "অনো থুড়া যা, হনো থুড়া যা", হুন, আর বাদে মানে মগজ গুলা অই যায়। বুঝছো না বন্ধুরা, খুব গরম লাগের। ঠান্ডা আছে কিন্তু দেখতা পাইরা, সাইড সাইড গাছগুলো ভিডিও বানাইতাম করি গ্লাস গ্লাস বন্ধ করিয়া বন্ধুরা বানাইয়া দেখতা পাইরা। মানে ঠান্ডা আছে। ইনো বই রইছি, আইছি ইনো কিতার অফিস আন কইতাম পারতাম না। অফিসো ইনো আইছি আবার বাজার যাইমু, কুনবায় কেন কইতাম, বাজার করি ভাতও খাইতাম, 1টা বাজি আছে, খানে খাওয়াইবো না নাই কেন কইতাম পারিয়ার না। ইতা এক্সট্রা অফিসার অকল লইয়া আবার বাদে কোম্পানির বারাইতা খানে উনি তা কুনু খবরও করইন না তারা। অলা হাল বন্ধুরা। দেখতা পাইরা বন্ধুরা, অনো বাইছে তারা গাছ দেখরানি, হকলতা মক্কাতই গাছ, আগে আগে ভাবতাম যে মক্কাতই গাছ, করই গাছ, ইতা নাইকল গাছ, গুয়া, ইতা আমরা অতাত থাকে। এখন দেখি না, ইতা অতাত থাকে। জানি, পুরা চাইরো বায় গাছ গাছালি, আর অনো আইয়া বই দিছি গাছর তলে। গ্লাস আন থুড়া খুলি। ও মানে, আই গেছে মনে হয় টাইম মনে হয়। আর এখানে ট্রাক্টর ইনো সাপ্লাইর পানি উনি হকলতা লইয়া যায়, ট্রাক্টর আইছে। সাপ্লাইর পানি নাই তো, ও না, গাড়ি তো বহু জানি এখানো ভরা অর। অনো উবা করলে সাপ্লাইর পানি ফুল অই গেল, বাদে লইয়া গেলা। ইতা খাইবার পানি বন্ধুরা, জাগা জাগায় তারা লইয়া যায়। ইতা ট্রাক্টরও বন্ধুরা, যে খাতরা খাতরা মিউজিক লাগাইতে দেখায় না, ও দেখো, যে খাতরা খাতরা ট্রাক্টর হাজাইয়া যায় রাখেন। আর আমরা ইতা ট্রাক্টর তো হাজাই না, না কিচ্ছু না। এখানে যেটা সোনালিকা ট্রাক্টর, এটা ট্রাক্টর আমরা তো আছে বন্ধুরা, কিন্তু আমরা এটা ট্রাক্টর তো হাজাই না যাই না বন্ধুরা। এটা দেখা যায় যে সুন্দর ট্রাক্টরে হাজাইয়া উজাইয়া রাখছন। তো বন্ধুরা, কইও চাইন ভিডিও একটা কিলা লাগলো, ভালা লাগলো না বাদ লাগলো, ঠিক আছে? আর বন্ধুরা সাপোর্ট করে দাও, তোমার সাপোর্টর খুব দরকার আছে। আর ঠিক আছে, নেক্সট ভিডিও লইয়া আইমু, খাইলকে, টাটা।